পুরা হালি গেছি মানে কেটকে পড়ে যাব রিক্সে নাই गया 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 पाल्टी हुआ अभी गाड़ी तो बाल्टी हो गई ए राती चाওক गाड़ी बाल्टी हो गई पूरा भिडिओ हो गई ना बाल्टी हो गई जानो बाल्टी हम बोली बहुत उठाब हे कर लाइन तार चार चिंगी गई माने जलि गई धुआ लै गई माने गाड़ी तो बाल्टी हो गल कैप्चर हो गई नाजाने ना मालिके हे কৰিছিল শনি লাগি গেছিল কিবা শনি আছে এই রাতে পাল্টি হৈ গেছি গাড়িটো পাল্টি হৈ গেল মানে দুখ লাগি গেল মানে নাজানে না হেমান এটা বহুত দুখ লাগি গেল মই মানে জিবি চলাও এতিয়া হল ককলেন পাল্টি হৈ গেল বৰবাদ হৈ গেল মানে কিমান দুখ লাগিব মালিকৰ मालिके चले मालिके हे पाल्टी हो गल।